వెల్కమ్ టు విదర్స్ గ్యాలరీ అన్బాక్సింగ్ వీడియో. మా పాప ఓపెన్ చేస్తుంది చూడండి. ఇందులో నేను ఇది ఆన్లైన్లో ఆర్డర్ పెట్టాను. ఓపెన్ చేస్తుంది. మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. చిట్టి ఓపెన్ చేయు చిట్టి. రాలేదు, అందుకే నేను ఓపెన్ చేస్తాను అన్నా. పాప ఇది గోదాదేవిది అమ్మవారిది. చూడండి ఎంత నైస్గా ఉన్నది. చిట్టి ఓపెన్ చేయి మొత్తం. ఇది మీకు కావాలనుకుంటే డిస్క్రిప్షన్లో నా నంబర్ ఇస్తాను. దానికి కాల్ చేయండి. బాగుంది కదా, మంచి స్టోన్స్ తోటి మెడలో హారాలు ఉన్నాయి. మంచి శారీ, జడ వెనకాల అమ్మవారికి కొప్పు. చిట్టి మంచి చూయించు, ఎంత బాగుంది. చూడు గోదాదేవి ఎంత బాగుంది. గోదాదేవి ఎంత బాగుంది. గోదాదేవి ఎంత బాగుంది. ఇది నేను తీసాను, నువ్వు ఓపెన్ చేస్తుంటే నేను తీసాను. బాగుంది కదా. మా వీడియో కనుక నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అమ్మవారిని చూడండి ఎంత అందంగా ఉందో. ఇది కూడా మీకు కావాలనుకుంటే నా నంబర్కి కాల్ చేయండి. డిస్క్రిప్షన్లో నా నంబర్ ఇస్తాను. చాలా బాగుంది. దీని రేట్ వచ్చేసి నేను 2000కి ఆర్డర్ చేశాను. మా పాపకు కూడా కావాలంట, నీకు కూడా చేస్తా. ఇది కస్టమర్కి బెటా, నీకు కూడా చేస్తాను. ఎంత బాగుందండి అమ్మవారు, చాలా బాగుంది. నాకైతే చాలా నచ్చింది. అబ్బో ఎంత బాగుందో. ధనుర్మాసంలో ఈ అమ్మవారిని పెట్టేసి మనం పూజ చేసుకోవచ్చు. ఇంకా బొమ్మరింట్లో కూడా దీన్ని పెట్టుకోవచ్చు కదా. ఎంత బాగుంది అమ్మవారు. బొమ్మరిల్లు పెట్టుకుందాం. థ్యాంక్ యూ ఫర్ వాచింగ్. చెప్పు.